언니들 들어와 주세요. 오빠 안녕. 오빠가 1班에? 네, 여운님 안녕하세요. 여운님, 이거 집뱃 아닌가요? 수방님 말이 맞아요. 와, 여운님 진짜 니값 하시네요. 수방님 진짜 인정요. 제 실시간인데 제가 왜 빠져야 되겠죠? 아니, 오빠까지. 진짜. 수방님 진짜 감사합니다. 저는 11년입니다. 친하게 지내자 오빠. 와, 남친 같더니만 바로 꼬리 치시네요 여운님. 하, 뭐래. 수바 오빠, 나 원래 실내 시킬라 했었지. 드디어 오셨네. 그니까요 시간님 감사합니다. 예, 어차피 안 건드릴 거예요. 저에게 조금만 만지고 꺼야 될 것 같아요. 지금 기분이 매우 안 좋거든요. 수바 오빠, 사장님도 감사했어요. 그럼 끌게요. 그 다음날 유셜은 수바 오빠에게 고백을 받아 기분이 좋아서 실시간을 켰는데, 안녕하세요. 기분이 너무 좋아서 실시간 킨 유셜입니다. 헐헐, 수바 오빠 안녕. 네, 여우야 사랑해님 혹시 여우랑 사귀세요? 헐, 막장 드라마가 되겠구만. 여우 여기 있어요. 와, 여우야 사랑해님이랑 오늘 100일? 그래, 조금만 더 이따 찾아내. 여우 쌤통. 언제 못 바꾸셨대? 싫어. 너 남친인 거 모르냐? 오빠 잘했어. 와, 오빠 대단하다.